ส่วนว่าต้นม่วงของผู้เป็นน้องนั้นกลับออกผลที่บ่หลายพอเท่าใด แล้วก็มีรสชาติที่ส้ม เขาจึงคิดว่าคงสิเอาไปต่อยอดหยังบ่ได้ดอก อยู่มามื้อหนึ่ง ได้มีนกบินมาจิกกินหมากม่วงที่อยู่ในต้นของผู้เป็นอ้าย ด้วยความที่ผู้เป็นอ้ายนั้นมีจิตใจที่คับแคบอยู่แล้ว เขาจึงได้ไล่นกนั้นไป ไปแม ไอ้พวกขี้คร้านสันหลังยาว หาลักกินแต่ของคนอื่น กูปลูกมาด้วยความยากลำบาก เรื่องใดสิมายอมให้สูกินแบบฟรีๆ สูอยากกินเป็นหยังคือบ่ปลูกเอง เขานั้นแทบสิบ่ได้เฮ็ดการเฮ็ดงานหยังเลยล่ะครับ เพราะเอาแต่เที่ยวไล่นกหนูที่มากินผลไม้ของเขา สาเหตุที่นกหนูเข้ามาตอมกินผลไม้ของเขานั้น เป็นย้อนว่าผลไม้ของเขานั้นส่งกลิ่นหอมหวน ชวนให้น่าหลงใหลไปทั่ว เมื่อพวกนกหนูถูกไล่ออกจากบ้านของผู้เป็นอ้าย พวกมันจึงได้มาเห็นต้นไม้ของผู้เป็นน้อง ที่ส่งกลิ่นหอมหวนคล้ายๆ กัน พวกมันจึงได้เข้ามาจิกกินด้วยความแซ่บ เมื่อปั้นได้เห็น เขาก็บ่ได้ว่าหยังดอกครับ เขานั้นได้ปล่อยให้พวกนกหนูนั้นกินจนอิ่ม จากนั้นพวกมันก็ได้บินหนีจากไป